วัดเจ็ดยอดพระอารามหลวง ขอเชิญร่วมบุญใหญ่ครั้งประวัติศาสตร์ กับการบูรณะโบราณสถานที่มีอายุเก่าแก่กว่า 500 ปี เป็นวัดที่พระเจ้าติโลกราช กษัตริย์ล้านนาแห่งราชวงศ์มังรายทรงสร้างขึ้น และยังเป็นสถานที่สำคัญในการทำสังคายนาพระไตรปิฎกครั้งที่ 8 ของโลก ซึ่งการบูรณะในครั้งนี้ วัดเจ็ดยอดพระอารามหลวง ร่วมกับสำนักศิลปากรที่ 7 เชียงใหม่ กรมศิลปากร ได้จัดให้มีการบูรณะโบราณสถานทั่วบริเวณวัดกว่า 9 จุด 12 รายการ จึงขอเชิญชวนพุทธศาสนิกชนผู้มีจิตศรัทธาทุกท่าน มาร่วมบุญใหญ่ครั้งประวัติศาสตร์ ซึ่งโอกาสบุญในครั้งนี้ 500 ปี จะมีเพียงครั้งเดียว โดยสามารถร่วมบุญได้ที่บัญชีวัดเจ็ดยอดพระอารามหลวง เพื่อการบูรณะโบราณสถาน เลขที่บัญชี 839 222 7594 839 222 7594 ธนาคารไทยพาณิชย์สาขานิมมานเหมินท์ หรือติดต่อสอบถามเพิ่มเติมได้ที่เฟซบุ๊กวัดเจ็ดยอดพระอารามหลวง โทร 089 261 3849 และ 087 863 0155 สถาบันพลังจิตตานุภาพสาขา 201 วัดโรงธรรมสามัคคี อำเภอสันกำแพง จังหวัดเชียงใหม่ ขอเชิญผู้สนใจเรียนการสอนสมาธิสำหรับประชาชนทั่วไป ตามแนวทางของสมเด็จพระญาณวชิโรดม พระอาจารย์หลวงพ่อวิริยังสิรินทโร ซึ่งเป็นสัมมาสมาธิ ตามแนวทางหลวงปู่มั่น ภูริทัตโต โดยไม่มีค่าใช้จ่ายในการเรียนตลอดหลักสูตร ผู้ที่สนใจสามารถสอบถามรายละเอียดเพิ่มเติมได้ค่ะ ที่หมายเลขโทรศัพท์ 089 956 4585 และ 081 993 6456 นมัสการเจ้าค่ะ วิกฤตโควิด-19 จะมีหลักธรรมใดช่วยได้บ้างไหมเจ้าคะ เจริญพร สมัยพุทธกาลเกิดเหตุโรคระบาดในเมืองไวสาลี พระพุทธเจ้าให้คณะสงฆ์สวดพระพุทธมนต์เพื่อความเป็นสิริมงคลของบ้านเมือง และให้ประชาชนมีสติเกิดปัญญารอดพ้นจากภัยพิบัติได้ สถานการณ์นี้ทุกคนตระหนัก แต่อย่าตื่นตระหนก คนไทยต้องมีสติเพื่อฝ่าวิกฤตโควิด-19 ไปด้วยกัน ขอความนอบน้อมจงมีแด่พระรัตนตรัยเจ้าสามประก๋าน พระรัตนตรัยองค์ตี้หนึ่งคือพระพุทธเจ้า พระรัตนตรัยองค์ตี้สองคือพระธรรม พระรัตนตรัยองค์ตี้สามคือพระอริยสงฆ์ ข้าพเจ้าขอเคารพนบนอบกราบไหว้ พระรัตนตรัยเจ้าตึงสามประก๋าน ด้วยความเคารพสักการะเป็นอย่างยิ่ง ขอถวายความเคารพครูบาอาจารย์เจ้า พระมหาเถรานุเถระเจ้าคณะพระสังฆาธิการ ตลอดถึงพระภิกษุหนุ่มสามเณรน้อย จุ๊ต๋นจุ๊องค์ ขอเจริญพรศรัทธานาบุญ นักศีลนักบุญตังหลายเน่อ วันนี้ก็มีโอกาสแหมวาระนึ่ง ตี้อาตมาภาพพระครูปริยัติกิจจาภิวัฒน์ สำนักวัดพระสิงห์ ได้มีโอกาสกลับมาปะกับท่านสาธุชน โดยจะได้นำเอาธรรมะกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า มามอบเป๋นธรรมบรรณาการอาหารใจ๋ เพื่อเพิ่มพูนปุญญราศีปารมีธรรม นำไปประพฤติปฏิบัติในชีวิตประจำวัน แก่ท่านสาธุชน นักศีลนักบุญ พุทธบริษัท อุบาสกอุบาสิกา จุ๊ผู้จุ๊คน ตี้ก่ำลังฮับฟัง ทางสถานีวิทยุคลื่นพระพุทธศาสนา คลื่นสีขาวแห่งนี้ และก็ตางสื่อออนไลน์ ตี้ทางสถานีวิทยุได้เชื่อมโยงหื้อออก เพื่อตี้จะได้ฮับฮู้ฮับฟังตังหลายส่วน ก๋านตี้เฮาต้านตังหลายได้มีโอกาส ได้มาปะมาพบมาฟัง ในเรื่องตี้เป๋นสาระประโยชน์ อาตมาได้มีโอกาสนำเอาพระธรรมกำสอน ความฮู้คติธรรม ในตางพระพุทธศาสนา ตี้ครูบาอาจ๋ารย์ได้เกยสั่งสอนไว้ องค์สมเด็จพระสัมมาสัมพุทธเจ้าได้ตรัสสอนไว้เป๋นเวลา 2,500 กว่าปี๋ ครูบาอาจ๋ารย์ได้นำเอาเรื่องราวเหล่านั้นมาสืบทอดมาอู้มาเอ่ยกั๋นรุ่นต่อรุ่น ซึ่งก็เป๋นคติธรรม เป๋นเรื่องตี้ดี เป๋นสิ่งตี้เฮาฟังแล้วก็ก่อหื้อเกิดความฮู้ความเข้าใจ๋ ความดีใจ๋ ความฟูใจ๋ ความเย็นใจ๋ อันเป๋นผลานิสงส์อันเกิดจากก๋านฟังพระธรรม ส่วนต้านสาธุชนก็จะได้เกิดองค์ความฮู้ ได้เกิดความเข้าใจ๋ ได้นำเอาพระธรรมเหล่านั้นไปประพฤติปฏิบัติ แล้วก็ได้เอาขยายผลไปแนะนำต่อลูกต่อหลาน ต่อเปื้อนฝูง ต่อเหล่ากัลยาณมิตรสืบต่อไป ก็ถือว่าเป๋นสิ่งตี้ดี เป๋นบุญเป๋นกุศลตังนั้น เฮาจะฮับฟังพระธรรมก็เป๋นกุศลเป๋นบุญ เฮาเอาธรรมะเหล่านั้นมาประพฤติปฏิบัติก็เป๋นบุญ แล้วก็ได้เอาพระธรรมเหล่านั้นไปขยาย ไปเผยแผ่ ไปอู้ไปเอ่ย ไปแนะนำคนตี้ยังบ่ฮู้ คนตี้ยังบ่เกยฟัง ก็เป๋นบุญ เพราะฉะนั้นบุญเกิดจากก๋านฟัง บุญเกิดจากก๋านปฏิบัติ บุญเกิดจากก๋านเผยแผ่ นะ ก็เป๋นบุญกุศล เป๋นบุญตี้ยิ่งใหญ่ ก๋านทำบุญนั้นบ่ใจ้ว่าไปหื้อเฉพาะสิ่งของตี้เฮาเรียกว่าหื้อตาน ก็บ่ใจ้ เป๋นบุญตี้นักกว่านั้น เป๋นบุญตี้สูงกว่านั้น ก็คือเป๋นบุญเกิดจากก๋านฟังธรรม บุญเกิดจากก๋านประพฤติปฏิบัติธรรม บุญเกิดจากก๋านหื้อตาน เรียกว่าเป๋นวิทยาทาน ก็ถือว่าเป๋นบุญตังนั้นนะ ศรัทธา ต้านสาธุชนตังหลาย เพราะฉะนั้นก็ขอหื้อต้านตังหลายได้พินิจพิจารณาเถิงเนื้อหาสาระธรรม อันจะก่อประโยชนะ หื้อเฮาตึงผู้ฟัง ผู้ปฏิบัติ ผู้ตี้ได้ฮับความฮู้สืบต่อไป เฮาเรียกว่าเพิ่มพูนปุญกุศลปุญญราศีปารมีธรรม ต้านสาธุชนตังหลาย เหตุก๋ารณ์ในชีวิตประจ๋ำวัน ณ ปัจจุบันนี้ ก็ได้ย้ำเตือนหื้อเฮาต้านตังหลาย ตึงตั๋วผู้อู้ตวย ตึงศรัทธาผู้ฟังตวย ครูบาอาจ๋ารย์ตวย เฮาจะต้องจ้วยกั๋นนะ จ้วยกั๋นแนะ จ้วยกั๋นนำ จ้วยกั๋นประพฤติเป๋นตั๋วอย่าง เป๋นแบบอย่าง โดยเฉพาะสิ่งตี้มันบ่เกิดขึ้นในรุ่นเฮา ในรุ่นเฮาต้านตังหลาย อายุ 50 60 ปี๋ 70 ปี๋ เฮาบ่เกยปะ บ่เกยปบ เรื่องก๋านแพร่ระบาดของเจื๊อไวรัส กู้เตื้อนั้นมีเชื้อโรคเกิดขึ้นมา บรรดาคุณหมอตังหลาย ก็ได้ ป้องกั๋นตัน ได้มียาฮักษาได้ตัน แต่ว่าโรคปัจจุบันเชื้อไวรัสโควิดนี้ แพทย์ทั่วโลก ผู้เชี่ยวชาญในก๋านผลิตยา ผลิตไวรัส เพื่อตี้จะมาสร้างภูมิคุ้มกั๋นในตั๋วเฮาโดยก๋านฉีดยาเข้าไป ก็เป๋นสิ่งตี้เฮาต้านตังหลายต้องจ้วยกั๋นเน่อ ปี้ฮู้สองน้องฮู้นึ่ง ฟังในเรื่องตี้มันเป๋นความจริง ใจ๊ปัญญาพิจารณาไตร่ตรอง แล้วก็เฮาจะต้องเจื้อ เจื้อผู้ตี้มีความฮู้ กระทรวงสาธารณสุข คุณหมอนายแพทย์ตังหลายนะ เพื่อตี้จะทำหื้อตั๋วเฮานั้นมีภูมิคุ้มกั๋นนะ มีภูมิคุ้มกั๋น ตี้จะป้องกั๋นบ่หื้อเกิดโรค โดยเฉพาะก๋านแพร่ระบาดเจื้อไวรัสโคโรนา เฮาก็จะต้องจ้วยกั๋นคนละไม้คนละมือ ในเบื้องต้นเปิ้นก็แนะนำว่าหื้อไปตี้ไหนก็สวมหน้ากากอนามัย หมั่นล้างมือนะ หมั่นล้างมือ ล้างโดยสบู่ก็ดี ล้างโดยเจลก็ดี นอกจากนั้นก็จะต้องอยู่ห่างกั๋นเน่อ บ่หื้อไปสุมหัวกั๋น บ่หื้อไปอยู่ใก้กั๋น โดยเฉพาะคนตี้อยู่ต่างครอบครัว กิ๋นข้าวกิ๋นป๋าก็พยายามนะ ช่วงนี้ก็แยกกั๋นกิ๋นนะ แยกกั๋นกิ๋น แล้วก็ต่อไปก็คือก๋านดูแลร่างก๋ายหื้อแข็งแรง ก๋านพักผ่อนหื้อเปียงปอ 6 จั่วโมง 7 จั่วโมงต่อคืนนึ่ง จะต้องหลับ จะต้องพักผ่อนหื้อเปียงปอ และสิ่งตวยมาก็คือก๋านออกก๋ำลังก๋าย ก๋านดื่มน้ำนักๆ ก๋านกิ๋นอาหารตี้เป๋นประโยชน์นะ หื้อร่างก๋ายมีภูมิคุ้มกั๋น อันนี้ก็ถือว่าเป๋นส่วนตี้หื้อเฮานั้นได้สร้างภูมิคุ้มกั๋น โดยเฉพาะความแข็งแรงของร่างก๋าย ก็ต้องจ้วยกั๋นเน่อ ศรัทธาญาติโยม โดยเฉพาะตั๋วเฮา ลูกหลานตี้อยู่ใก้เฮา เปื้อนรอบข้าง คนรอบข้าง ก็ต้องอู้เอ่ยกั๋น พยายามปกป้อง ป้องกั๋นตั๋วใผตั๋วมัน สำหรับในวันนี้ก็อยากจะฝากหื้อศรัทธาญาติโยมได้พินิจพิจารณาในเรื่องของสิ่งตี้เฮาต้านตังหลายได้ฮู้ ได้หัน ได้ฟัง โดยเฉพาะกำอู้กำจ๋า ตั๋วหนังสือ ตี้เฮาได้ฮับเข้ามาจากภายนอก เฮาเรียกว่าอายตนะภายนอก อายตนะภายใน อายตนะภายนอกก็จะมีรูปนะ รูปก็คือทุกสิ่งทุกอย่างตี้เฮาเชื่อมโยงจากตางต๋า เป๋นสิ่งตี้อยู่ภายนอก แล้วเฮาเข้ามาสู่ในใจ๋ของเฮาโดยผ่านตางต๋า เรียกว่าทวาร จักขุทวาร สิ่งของต่างๆ ตี้เฮาหัน หันด้วยสภาพจริงหรือหันตางรูปภาพ ซึ่งเฮาเรียกสรุปแล้วเป๋นรูปนะ ตั๋วหนังสือ ข้อความต่างๆ มันก็เป๋นรูปเหมือนเดียวกั๋น เพราะฉะนั้นก๋านฮับฮู้เข้ามาตางต๋าก็เป๋นเรื่องสำคัญ อันตี้สอง ฮับฮู้เข้ามาตางเสียงนะ ตางกำอู้ ตางน้ำเสียงนะ ก็เฮาก็ได้ฮับฮู้มาตึงวันตึงวัน อย่างดูข่าวตางสถานีโทรทัศน์ ศรัทธาญาติโยมฟังกำอู้กำจ๋านักเตสน์ พระธรรมตังหลายก็ใจ๊หูฟัง ก็ถือว่าฮับฮู้ตางหู อันนี้จะเป๋นอายตนะภายใน อายตนะภายนอกก็คือเสียงนะ เสียงตี้กำอู้กำจ๋าตังหลาย อันนี้ก็เป๋นสิ่งตี้ฮับฮู้เข้ามา ส่วนฮูดังหรือจมูก เฮาก็ได้ฮับกลิ่น ฮับฮู้สัมผัสตางกลิ่น และแหมอันนึ่งก็คือตางปาก ปากนี้นอกจากจะไว้อู้ไว้จ๋าแล้วก็ยังเป๋นตี้ฮับรส โดยเฉพาะลิ้น ตี้จริงแล้วลิ้น เขี้ยวนะ ลิ้นเขี้ยว ลิ้นไก่ เพดานอย่างต่างๆ ริมฝีปาก ก็ถือว่าเป๋นส่วนตี้ทำหื้อเกิดเสียงนะ เสียงเพราะบ่เพราะ เสียงดังบ่ดัง ก็เพราะว่าอวัยวะตี้มันเกิดจากปาก แล้วนอกจากจะใจ๊อู้แล้วก็คือใจ๊ลิ้นสัมผัสฮับรสสิ่งของต่างๆ ก๋ายนะ ร่างก๋ายเฮาก็ใจ๊สัมผัส สัมผัสฮ้อน สัมผัสหนาว ความแข็ง ความอ่อนนะ อันนี้ก็ถือว่าเป๋นความฮู้สึกตางก๋าย แล้วก็ตางธรรมารมณ์ ธรรมารมณ์ก็คือตางใจ๋นะ ความขยัน ความเมตต๋านะ ความพากเพียร ความพยายามนะ อันนี้ก็ถือว่าเป๋นธรรมารมณ์ ตี้ใจ๋เฮาเป๋นสิ่งตี้ฮับฮู้ ใส่ใจ๋เฮานั้นเป๋นส่วนตี้ได้ฮับได้สัมผัส ได้แสดงออก ได้ฝักใฝ่ ได้หื้อเกิดอยู่ในจิตในใจ๋ เพราะฉะนั้นทุกสิ่งทุกอย่างตังมวลตี้ว่ามานี้ ก็เกิดจากตั๋วเฮาตังนั้น สิ่งนึ่งตี้จะฝากขอศรัทธาญาติโยมก็คือกำอู้กำจ๋า กำอู้กำจ๋า ครูบาอาจ๋ารย์เปิ้นสอนไว้ว่า กำอู้กำจ๋านั้น จะหวานตี้สุดก็คือกำอู้กำจ๋านะ จะขมตี้สุดก็คือกำอู้กำจ๋า จะฮ้อนจะไหม้ตี้สุดก็คือกำอู้กำจ๋าเน่อศรัทธาญาติโยม เพราะฉะนั้นกำอู้นี่สามารถตี้จะยกย่องเชิดชู หื้อคนตังหลายเกิดความฮักเกิดความชอบ ก็เพราะว่ากำอู้ ก๋านตี้จะทำหื้อคนเกลียด คนจัง คนบ่ชอบ ก็เพราะว่ากำอู้ ทำหื้อคนเสียชีวิตได้ ช็อกได้ ก็เพราะว่ากำอู้ เพราะฉะนั้นกำอู้นี่เป๋นเรื่องสำคัญ ซึ่งเฮาใจ๊กำว่าวาจ๋านะ วาจ๋านั้นจะต้องทำหื้อ โดยเฉพาะวาจ๋าตี้เฮาต้านตังหลายต้องระมัดระวังก็คือ ก๋านอู้ความจริงนะ ก๋านอู้ความจริงเฮาเรียกว่าสัจจะ นิทานตี้เป๋นคติธรรม ตี้คนตังหลายเฮาได้ฮู้ได้หันได้ยินได้ฟังกั๋น ก็คือละอ่อนเลี้ยงแกะ เป๋นนิทานปรำปรา ตี้เปิ้นอู้เปิ้นจ๋ากั๋น บ้านเฮาอาจจะบ่มีแกะนะ บ้านเฮามีงัวมีควาย แต่ปัจจุบันนี้งัวควายก็บ่ใค่มีละ แต่ว่าในก๋านเลี้ยงเป็ดเลี้ยงไก่ยังมีอยู่ วัวก็เป๋นวัวพันธุ์โคนม ควายก็บ่าเดี่ยวบ่ค่อยมี ส่วนมากก็จะเป๋นควายตี้เป๋นฟาร์ม เลี้ยงไว้ขาย เลี้ยงไว้จน อย่างอี้เป๋นต้น นอกจากนั้น ในนิทานเรื่องนี้ก็สอนหื้อเฮาต้านตังหลาย ในเรื่องกำอู้กำจ๋า ก็เป๋นก๋านทบทวน เป๋นก๋านนำมาอู้หื้อศรัทธาญาติโยมได้ฟังแหมครั้งนึ่งนะ ในส่วนของนิทานตี้เรียกว่าเด็กเลี้ยงแกะ ก็ในชนบทแห่งนึ่งนะ ก็ได้มีละอ่อนป้อจายนะ ในสมัยนั้นก็เฮียนจบจั๊นประถม แล้วก็บ่ได้เฮียนต่อ หลังจากตี้ออกจากโรงเรียนแล้ว ป้อก็ได้มอบหมายหื้อทำหน้าตี้ในก๋านต้อนฝูงแกะ ซึ่งเป๋นสัตว์เลี้ยงของครอบครัว ไปเลี้ยงตี้ฮิมป่า เป๋นชายทุ่งอยู่ฮิมป่า พ ราะว่าบริเวณนั้นมีหญ้ามีหยังเป๋นจ๋ำนวนนัก ก็เอาไปเลี้ยง ในก๋านเอาสัตว์ไปเลี้ยง เฮาต้องไปเฝ้า ถ้าบ่ไปเฝ้านี่ก็ สัตว์ก็คือสัตว์ ก็ปากั๋นเซาะว่าหากิ๋นไปโดยบ่มีจุดหมายปลายตาง ก็เมื่อเถิงเวลาค่ำมา ถ้าบ่มีคนเฝ้า ก็อาจจะบ่ได้ปิ๊กบ้าน ถ้าเกิดขโมยขโจรก็ดี สิงสารสัตว์ก็ดี มากิ๋น มาทำร้าย ก็ทำหื้อเกิดความเสียหายได้ ละอ่อนป้อจายคนนี้ก็เหมือนเดียวกั๋นนะ จ๋ำเป๋นต้องเฝ้าแกะ แล้วก็ต๋อนแมลงก็ได้ต้อนแกะเหล่านั้นปิ๊กมาขังไว้ในคอก ก็ปฏิบัติเป๋นอย่างอี้ตึงวันตึงวัน มีอยู่วันนึ่งนะ เขาละอ่อนคนนี้ก็ได้กึ๊ดขึ้นมา เป๋นความแก้เหงานะ อาจจะเป๋นความกึ๊ดพิเรน ขณะตี้ฝูงแกะก่ำลังหากิ๋นหญ้าอยู่ต๋ามปกตินั้น เขาก็ได้วิ่งนะ ได้วิ่งปิ๊กมาตี้หมู่บ้าน พร้อมได้ตะโกนบอกหื้อจาวบ้านไปต๋ามถนนว่า ขอไปจ้วยหน้อย ขอไปจ้วยหน้อย มีฝูงหมาป่ามาไล่จับกิ๋นแกะของผมตี้ก๋างต้ง ป้อของละอ่อนและก็จาวบ้านก็ตกใจ๋นะ ก็ปากั๋นทิ้งก๋านทิ้งงานตี้ทำอยู่ บางทีก็ได้เอามีด เอาพร้านะ เอาขวาน เอาจอบ ได้หยิบฉวยไปตัน แล้วก็วิ่งไปต๋ามละอ่อนคนนั้น พอไปเถิงตุ้งนา ก็เป๋นเวลาเมิน ในสมัยก่อนยังบ่มีรถบ่มีลา ส่วนมากก็จะใจ๊เท้าล่น ก็ไปเถิงตี้แกะหากิ๋นอยู่ ก็หันแกะตังหลายกิ๋นต๋ามปกติ บ่มีหมาป่าสักตั๋ว แล้วก็หันละอ่อนคนนั้นนั่งใค่หัวอยู่อย่างชอบอกชอบใจ๋ ก็ต่างคนต่างว่า เออ ละอ่อนคนนี้หยังจะได้มาจุป้อจุแม่จุคนใหญ่ ก็ทำผ่อแล้วก็น่าบุบน่าตี๋ จะบุบจะตี๋ก็สงสาร เพราะเป๋นละอ่อนอยู่ เป๋นครั้งแรก ก็เลยว่า เออ จะไปเยียะจาอี้นะ บ่ถูกต้องนะ มาจุกั๋น ทำหื้อคนใหญ่เปิ้นเสียก๋านเสียงาน ละอ่อนคนนั้นก็พยักหน้าฮับปาก บ่จะบ่ทำแหม พอจากนั้นมาอยู่ 6-7 วัน ละอ่อนคนนั้นก็เยียะแหมครั้ง ก็อยากจะหลอกคนใหญ่ โดยกึ๊ดว่าคนใหญ่คงลืมไปแล้ว ก็ได้ล่นไปแหม แล้วก็ฮ้องตะโกนเอิ้นหื้อคนตังหลายเหล่า คนใหญ่เหล่านั้นก็เหมือนเดิม คนใหญ่ตังหลายก็กึ๊ดว่า เออ เฮาก็ได้อู้ได้เอ่ยแล้ว ก็คงจะเป๋นเรื่องจริง บ่ได้มาจุมาหลอกแหม ก็วิ่งไปแหม ปากั๋นวิ่งไปแหม ไปครั้งตี้สองนี่ก็เหมือนเดิมนะ ได้เหมือนเดิมก็หันแกะก็ยังอยู่ต๋ามปกติ บ่มีหมาป่าตั๋วไหนตี้มาขบมากัด ต๋ามตี้ละอ่อนนั้นได้ไปบอก ต่างก็ปิ๊กด้วยอารมณ์เสียนะ ก็เลยบ่เจื้อแหมละนะ สองครั้งละ พอหลังจากนั้นแหม 2 วัน ละอ่อนก็ได้เอาแกะไปเลี้ยงต๋ามปกติ ทีนี้ก็ปรากฏว่าฝูงหมาป่านั้นโผล่มาจากป่าจริงๆ เมื่อฝูงหมาป่าหันแกะก่ำลังกิ๋นหญ้าอยู่ก็ไล่กัดนะ ไล่ขัด ไล่ขบ ได้กิ๋นนะ ได้กิ๋นเนื้อแกะอย่างหิวโหย แล้วก็บางตั๋วก็ต๋าย บางตั๋วก็ล่น เพราะว่าฝูงหมาป่านี่อยู่ตวยกั๋นเป๋นจ๋ำนวนนัก ละอ่อนคนนั้นหันแล้วก็ตกใจ๋นะ บ่กึ๊ดว่าหมาป่าจะมากิ๋นอย่างแต๊ๆ แล้วก็มาเป๋นจ๋ำนวนนัก จะไล่ก็บ่กล้า กลัว ก็ได้วิ่งไปบอกหื้อจาวบ้านแหมครั้งนึ่ง จาวบ้านได้ยินแล้วก็เฉยนะ ไอ้ตั๋วแสบมาแหมแล้ว คราวนี้อย่าหวังว่าจะหลงกลนะ จะหลงกลละอ่อนคนนี้แหม ทำเจ็บแสบ ปรากฏว่าบ่มีผู้ใหญ่คนใดตี้จะไปจ้วย จะตะโกนเสียงแหบเสียงแห้ง ก็บ่มีใผไป บอกว่าต๋อนนี้หมาป่ามาแต๊ๆ นะ ก่ำลังไล่กิ๋นแกะอยู่ ผมบ่ได้โกหก ขอหื้อเจื้อผมหน่อย คนตังหลาย ถึงแม้ว่าละอ่อนคนนั้นจะบอกเสียงแหบเสียงแห้ง ล่นไปบ้านนั้นล่นไปบ้านนี้ จาวบ้านก็บ่สนใจ๋ เสร็จเรียบร้อย ป้อก็ยังบอกหื้อลูกบ่าวว่า เจ้ายังบ่เข็ดเต๊อะกา คนได้จุคนใหญ่ไปเถิงสองสามครั้งจะไปเล่น ไปเฝ้าแกะ บ่ต้องปิ๊กมาแหมแล้ว ปรากฏว่าเขาก็ผิดหวัง แล้วก็ปิ๊กไปตี้ตุ้ง ก็ปรากฏว่าแกะหายไปเป๋นจ๋ำนวนนัก ตั๋วตี้ต๋ายก็ต๋ายไป ตกเย็นมาก็ได้ต้อนแกะสองสามตั๋วตี้รอดต๋าย ปิ๊กมาตี้บ้าน ป้อของเขาหันเจ้านั้นแล้ว ก็โกรธ อู้บ่ออก ก็เลยได้จับลูกบ่าวคนนั้นมาเฆี่ยน เขาก็ร้องไห้นะ ร้องแล้วก็เสียใจ๋ เจ็บก็เจ็บ โดยความตี้ก๋านกระทำของตั๋วเอง ในก๋านกำอู้กำจ๋านะ สิ่งตี้เกิดขึ้น โดยความทะลึ่ง โดยความทะเล้นของตั๋วเก่า ตี้ไปจุคนใหญ่ว่าหมาป่ามากิ๋นแกะของตั๋วเองตึงสองครั้ง พอเรื่องมันเกิดขึ้นครั้งตี้สามนี้ ก็บ่มีใผมา อันนี้เป๋นเรื่องราวตี้เกิดขึ้น เกิดขึ้นจากก๋านกำอู้กำจ๋า ศรัทธาญาติโยม กำอู้กำจ๋าตี้บ่แต๊ ซึ่งเฮาเรียกว่าเป๋นก๋านโกหก เมื่อเป๋นกำอู้กำจ๋าในเรื่องตี้บ่ดี คนอู้ก็เป๋นคนอู้ตี้บ่ดีนะ เป๋นก๋านกระทำตี้เกิดมาจาก เรียกว่าเป๋นวจีกรรม เป๋นเรื่องตี้บ่ดี เป๋นเรื่องตี้น่ารังเกียจ คนตังหลายทั่วไปบ่ชอบนะ ทุกคนนั้นบ่ชอบ ในเรื่องก๋านอู้บ่จริงจัง ในเรื่องตี้เป๋นคนโกหก เมื่ออู้โกหกไปแล้ว อาจจะมีคนเจื้อครั้งสองครั้ง แต่เมื่อเขาจับได้ และก็ฮู้ว่าคนคนนี้เป๋นคนชอบโกหก ก็เป๋นตั้งแต่นั้นเป๋นต้นไป เมื่อคนตังหลายฮู้แล้วก็ทุกคนก็จะรังเกียจนะ ตีตนออกห่าง บ่อยากคบหา เมื่อพบหน้าก็แสดงอาการเบื่อหน่าย เพราะฉะนั้นคนตี้อู้กำบ่จริง คนบ่มีสัจจะ คนโกหก ก็จะกลายเป๋นบุคคลตี้น่ารังเกียจ และก็เป๋นบุคคลตี้น่าเกลียดชังตวยนะ ตี้เป๋นคนอู้บ่แต๊ ยิ่งก๋านโกหกผู้ใหญ่ เป๋นต้นว่าโกหกคุณป้อคุณแม่ โกหกครูบาอาจ๋ารย์ ก็ยิ่งทำหื้อเสน่ห์ในตั๋วนั้นหมดไป ทำหื้อกลายเป๋นคนตี้บ่น่าไว้วางใจ๋ เป๋นคนอู้ไหนบ่มีหั้น เป๋นคนตี้อู้แล้วคนตังหลายบ่เจื้อ แม้กำอู้จะ เป๋นกำอู้ตี้จริง คนตังหลายก็บ่ไว้ใจ๋ ก๋ายเป๋นคนเสียคน คนตี้ขาดความน่าเจื้อถือ บ่มีใผฟัง เมื่ออู้แล้วก็บ่มีใผฟัง เมื่ออู้แล้วบ่มีใผเจื้อ ก็เพราะเกยโกหก หื้อคนตังหลายได้ฮู้ได้หัน จึงทำหื้อเขาคนนั้น ทำหื้อคนตังหลายนั้นบ่ไว้ใจ๋เขาแหมต่อไป แม้ต่อมาจะอู้กำจริง และก็มีความจริงใจ๋ คนตังหลายก็บ่เจื้อง่ายๆ โดยกลัวว่าจะถูกหลอก ถูกโกหกแหม อันนี้ก็ในเรื่องของละอ่อนตี้เฮาเรียกว่านิทานเด็กเลี้ยงแกะ เป๋นตั๋วอย่าง เป๋นต้นแบบตี้เฮาต้านตังหลายได้ปะได้อ่านกั๋นมา ท่านสาธุชนพุทธบริษัทตังหลาย เฮามักจะได้ยินพุทธศาสนสุภาษิตตี้ครูบาอาจ๋ารย์ได้อู้ได้เอ่ยกั๋นมาก็คือ สัจจัง เว อมตาวาจา สัจจัง เว อมตาวาจา กำสัตย์เป๋นวาจาตี้บ่ต๋าย กำนี้ก็เป๋นตี้ฮู้กั๋น กำอู้กำจ๋า โดยเฉพาะกำสอน พระธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า เป๋นสัจธรรม เป๋นกำอู้ตี้เป๋นจริง ธรรมะตี้พระพุทธเจ้าตรัสมา ตึงฝ่ายตี้ควรจักหื้อเกิด หื้อมีในต๋น เฮาเรียกว่า ภาเววัตตพัง ธรรมะตี้ควรจะทำหื้อมี ทำหื้อเจริญ ก็เป๋นสัจธรรมตังนั้น ส่วนธรรมะตี้เป๋นฝ่ายบ่ดี เป๋นฝ่ายอธรรม เป๋นธรรมะตี้คนไหน สิ่งใดตี้เกิดขึ้นกับตั๋วแล้วยังหื้อมีอยู่บ่ละบ่เลิก ก็ทำหื้อบุคคลนั้นเป๋นคนตี้บ่น่าคบ บ่น่าเจื้อถือ บ่น่าไว้วางใจ๋ เฮาเรียกว่าปหานตพัง เป๋นธรรมะตี้ควรละ เพราะฉะนั้น กำอู้กำจ๋า อย่างตี้ได้เอ่ย ได้อู้เอ่ยมาว่า เป๋นกำอู้ เป๋นกำจ๋า เป๋นกำพูดตี้ออกมาจากปาก ในกำอู้นี้ตี้จะหวานตี้สุด บ่มีหยังหวานเต้าก็คือกำอู้ ขมตี้สุดนะ ฟังแล้วเป๋นกำตี้น่าสะอิดสะเอียน ก็คือกำอู้นะ สิ่งใดตี้เฮาได้ปะได้นี้แล้ว สะอิดสะเอียน บ่อยากจะปะแหม อันนั้นก็คือกำอู้ กำอู้บางกำก็สามารถตี้จะฆ่าคนฟังได้ กำอู้กำจ๋าบางกำ คนอู้นั้นทำหื้อคนทั้งโลกชอบ ทำหื้อคนทั้งโลกฮัก ก็เพราะว่ากำอู้ กำอู้กำจ๋า บางสิ่งบางอย่างอู้ไปแล้วก็ทำหื้อคนจัง ทำหื้อคนบ่ชอบ ก็เพราะกำอู้ อันนี้ถือว่าเป๋นเรื่องสำคัญ ศรัทธาญาติโยม เฮาต้องระมัดระวังเน่อ ในบรรดาคุณธรรมตังหลายตี้มนุษย์เฮาได้รับยกย่อง และก็ได้หื้อความสำคัญ อันนั้นก็คือสัจจะ สัจจะแปลว่าความจริงใจ๋นะ เป๋นความจริง คนในมนุษย์เฮานั้น คุณธรรมเรื่องสัจจะนี้เป๋นคุณธรรมข้อนึ่ง ตี้คนเฮายอมรับกั๋นว่ามีความสำคัญในระดับต้นๆ นั้นก็คือถ้าใผยังฮักษาสัจจะไว้ได้ แม้ความประพฤติอย่างอื่นจะด้อยลงไป ก็ยังนับว่าเป๋นคนดี น่าคบหา ยังเป๋นคนตี้น่านับถืออยู่ แต่ถ้าคนใดเป๋นคนตี้บ่ฮักษาสัจจะ เป๋นคน ตี้อู้ในบ่มีหั้น เป๋นคนตี้บ่มีความจริงใจ๋ ก็ย่อมบ่น่านับถือ บ่น่าไว้วางใจ๋ ก๋ายเป๋นคนเสียคน เสียคนเมื่อแก่ เป๋นคนเลวในสายต๋าของคนตังหลาย ก็เพราะว่าเป๋นคนอู้ในบ่มีหั้น สัจจะตั๋วนี้ ศรัทธาญาติโยม มีความหมายได้หลายอย่าง คือ มีความหมายเถิงความจริงใจ๋ก็ได้ หมายเถิงความจริงก็ได้ หมายเถิงกำอู้ตี้จริงก็ได้ เพราะฉะนั้นสัจจะตั๋วนี้ก็คือความจริงใจ๋นะ ความจริงตี้เป๋นแต๊แน่นอน กำอู้กำจ๋าตี้บ่เป๋นกำมดเท็จ เป๋นกำอู้ตี้จริง อู้ใน เป๋นกำใดกำนั้น ภาษาบาลีต้านก็มุ่งเอาเฉพาะกำอู้ตี้แต๊จริง เป๋นกำอู้ตี้ตรง เป๋นถ้อยกำตี้แต๊ บ่บิดพลิ้ว ซึ่งเฮาเรียกอีกอย่างนึ่งว่าเป๋นกำสัตย์ อันกำสัตย์นี้ต้านว่าเป๋นอมตะ เป๋นวาจาอมตะ เรียกว่าอมตะวาจา เป๋นวาจาตี้บ่ต๋าย เป๋นกำอู้ตี้บ่ต๋าย เป๋นกำอู้ตี้คงอยู่ตลอดไป แม้คนอู้จะต๋ายจากไปแล้ว แต่กำอู้ของเขาผู้นั้นก็คงยังอยู่ ยังจดจ๋ำเล่าขานกั๋นอยู่ เต้ากับว่ากำอู้นี้เป๋นกำสัตย์ เป๋นกำจริง เป๋นกำยังมีจีวิตอยู่ บ่ต๋ายต๋ามคนอู้ไป กำสัตย์นั้นต้านสาธุชนตังหลาย ต้านนิยมยกย่อง หื้อเป๋นคุณธรรมสำคัญกั๋นมาตั้งแต่โบราณ ถ้าใผฮักษากำสัตย์ไว้ได้ หรือเป๋นคนตี้ฮักษากำอู้ไว้ได้เสมอ จาวโลกก็จะยกย่องเชิดชูบูชาว่าเป๋นคนอู้จริงทำจริง จาวโลกหื้อเครดิตบุคคลคนนี้เป๋นอย่างยิ่ง ตี้หื้อเครดิต หื้อความเจื้อถือ หื้อความไว้วางใจ๋ ก็เพราะว่าเกิดมาจากกำอู้ของคนนั้น สัตบุรุษหรือคนดี ตึงแม่ญิงป้อจาย ตั้งแต่โบราณเป๋นต้นมา ต้านก็จะดำรงอยู่ในสัจจะนี้อย่างมั่นคง อย่างจริงจัง แม้มีเหตุจะต้องสละชีวิต หรืออวัยวะส่วนใดส่วนนึ่ง เพื่อแลกกับก๋านฮักษาสัจจะ ต้านก็ยอมสละชีวิตและอวัยวะดีกว่าตี้จะเสียสัจจะ คือต้านตังหลายเหล่านั้นจะฮักษาสัจจะยิ่งกว่าชีวิต ยิ่งกว่าอวัยวะ และก็สัจจะหรือกำอู้ตี้เป๋นจริงตี้ต้านถือกั๋นนั้น ก็มีองค์ประกอบอยู่สองประก๋าน คือเป๋นประโยชน์ และก็ถูกต้องต๋ามคำนองของธรรม สัจจะตี้สัตบุรุษหรือคนดีในสมัยโบราณตี้เปิ้นยึดถือกั๋นนั้นก็คือจะต้องเป๋นประโยชน์ และก็จะต้องถูกต๋ามทำนองครองธรรม กำอู้บางอย่างแม้จะถูก แต่บ่เป๋นประโยชน์แก่ใผๆ เปิ้นก็บ่ถือกั๋นไว้ คือจะบ่อู้กำอู้นั้นออกมา กำอู้บางอย่างเป๋นประโยชน์ แต่บ่ถูกต้องต๋ามทำนองครองธรรม เปิ้นก็บ่ถือ และก็จะบ่อู้ ตี้ต้านบ่ถือและก็บ่อู้นั้น ก็เพราะว่ากำกำนั้นบ่เป๋นกำสัจจะตี้แต๊จริง กำตี้เป๋นกำสัจจะตี้แต๊ตี้ถูกต้อง ก็คือจะต้องเป๋นประโยชน์ เป๋นกำอู้ตี้เป๋นประโยชน์ และก็ถูกต๋ามทำนองครองธรรม คนดีต้านจะถืออย่างมั่นคง อย่างถูกต้อง ถืออย่างนี้เป๋นประจ๋ำ ก็คือเป๋นกำจริง เป๋นประโยชน์ ถูกต๋ามทำนองครองธรรม จึงได้รับก๋านยกย่องจากบุคคลตังหลายว่า ต้านเป๋นคนดี เป๋นคนตี้น่าเกรงใจ๋ อันนี้เป๋นสิ่งตี้คนดีในสมัยก่อนเปิ้นยึดมั่นถือมั่นกั๋น เพราะฉะนั้นต้านสาธุชนตังหลาย ก๋านฮักษากำอู้ เป๋นสิ่งตี้บ่ต้องลงทุนลงแรงอะหยังนัก แต่บางคนก็ทำบ่ได้ จึงถูกจาวโลกประณามว่า ขนาดกำอู้ของตั๋วเองแต๊ๆ ยังฮักษาไว้บ่ได้ แล้วจะไปฮักษาความดีอย่างอื่นได้จาใด กำอู้ยังฮักษาบ่ได้ แล้วความดีอื่นๆ จะฮักษาได้ก็คงเป๋นไปได้ยาก เมื่อเสียกำอู้แม้เพียงกำเดียว ต่อไปแม้จะอู้ความจริงตึง 100 ครั้ง 1,000 ครั้ง คนตังหลายเขาก็จะบ่เจื้อ จะบ่ไว้ใจ๋ เหมือนตั๋วอย่างตี้อู้มา ก็คือนิทานเด็กเลี้ยงแกะ ก็ฝากหื้อศรัทธาญาติโยมเน่อ กำอู้กำจ๋าเป๋นเรื่องสำคัญ ยิ่งเป๋นคนใหญ่ ก็จะต้องฮักษากำอู้ไว้ จะไปอู้กำตี้บ่แต๊ จะไปอู้กำตี้บ่มีประโยชน์ จะไปอู้กำตี้มันผิดศีลผิดธรรม กำอู้ตี้อู้ไปแล้ว ทำหื้อคนผิดกั๋น ก็จะไปอู้ กำอู้ตี้อู้ไปแล้ว ทำหื้อคนเข้าใจ๋ผิด ก็จะไปอู้ เพราะคนตังหลายยังเจื้อมั่นในกำอู้ของเฮา เมื่อฟังแล้ว กำอู้กำจ๋าของเฮานั้น ก็เป๋นเจ้าของของเฮา เป๋นเจ้าของตั๋วเฮา แล้วถ้าคนตังหลายหันว่าเป๋นกำอู้ของเฮา เปิ้นเจื้อ เปิ้นเคารพในตั๋วเฮา ก็จะเอากำอู้เฮาไปบอกต่อ ว่านี่เป๋นกำอู้ของต้านอาจ๋ารย์นั้น ของคนนั้น ของคนนี้ แต่ถ้ากำอู้กำนั้นเป๋นกำบ่แต๊ เป๋นกำบ่จริง ต่อมาคนตังหลายเหล่านั้น ก็จะบ่เจื้อ บ่เจื้อกำอู้กำจ๋าของเฮาแหมต่อไป อันนี้ก็เป๋นเรื่องตี้เฮาต้านตังหลายต้องระมัดระวัง บางทีกำอู้กำจ๋ามันอู้ง่าย อู้จากปากของเฮาไปแล้ว ก็จะเป๋นกำอู้ตี้เฮาฮักษาไว้บ่ได้ ยิ่งถ้าเป๋นกำอู้ตี้ออกสื่อ ออกสื่อ ตี้คนตังหลายได้ฮู้ได้ฟัง เป๋นจ๋ำนวนนัก ถ้าเป๋นกำอู้ตี้แต๊ เป๋นกำอู้ตี้จริง ก็จะสื่อสารกั๋นต่อไป แต่ถ้าเป๋นกำอู้ตี้บ่แต๊ เป๋นกำอู้ตี้บ่จริง ก็ทำเกิดหื้อความเสียหายต่อคนตังหลายได้ อย่างข่าวคราวปัจจุบันตี้เฮาต้านตังหลายได้ฮับชมฮับฟังกั๋น นะ ก็ต้องระมัดระวัง โดยเฉพาะผู้สูงอายุตังหลายเน่อ ศรัทธาญาติโยม ข่าวๆ ตี้เปิ้นอู้มา ก็มีหลายผู้หลายคน ได้เป๋นผู้ตี้สูงอายุนะ ก็คืออายุ 60 70 ตลอดชีวิต อายุ 60 70 ตี้ผ่านมา อาจจะช่วงเริ่มเก็บหอมรอมริบ อายุ 10 ป๋าย 20 ป๋าย ก็ได้เก็บตังค์สะสมไว้ ส่วนนึ่งก็ใจ๊จ่ายในชีวิตประจ๋ำวัน ส่วนนึ่งก็ได้ดูแลครอบครัว แล้วก็เก็บสตางค์ไว้ เก็บเงินไว้ หวังว่าจะได้ใจ๊เงินเหล่านั้นในบั้นปลายของชีวิต หลังจากตี้ตั๋วเองได้เกษียณอายุแล้ว หลังจากตั๋วเองตี้ได้ ได้มีก๋ำลังแฮงทดลดน้อยถอยลง บ่สามารถตี้จะทำงานหนักเหมือนแต่ก่อนได้ ก็หวังตี้จะได้เอาเงินตี้ตั๋วเองเก็บไว้นั้น มาใจ๊มาสอยมาจ่ายในเวลาตี้ตั๋วเองแก่ลง ก็ปรากฏว่าโดยไปเจื้อนะ ในกำอู้ ไปเจื้อในก๋านตี้บุคคลคนนึ่งได้เผยแพร่ ได้ประกาศตั๋วตนตางสื่อ ก็เป๋นตี้น่าเคารพยกย่องเจื้อถือ แล้วก็ได้เอาเงินตี้ตั๋วเองเก็บไว้นั้น ตั้งใจ๋ว่าเอาไปลงทุนลงแรงกับบริษัท กับบุคคลตี้ตั๋วเองเจื้อถือ เมื่อข่าวออกมาแล้วปรากฏว่าบุคคลคนนั้น บริษัทนั้น เป๋นคนตี้ไปแอบอ้างว่าตั๋วเองเป๋นคนดี ได้เป่าประกาศว่าเป๋นตนเอง ตั๋วเองเป๋นคนดี แต่จริงๆ แล้วเป๋นคนบ่ดี เป๋นคนโกหกหลอกลวง ก็ปรากฏว่าเงินจ๋ำนวนตังหลายเหล่านั้น ได้สูญไปบ่ได้คืนอย่างอี้เป๋นต้น ซึ่งฟังแล้วก็เป๋นตี้น่าสลดใจ๋ เป๋นตี้น่าสังเวชใจ๋ เงินอยู่ในธนาคาร โดยความเจื้อถือ โดยความตี้อยากจะได้เงินเพิ่ม ส่วนนึ่งเกิดจากตั๋วเองนั้น เป๋นคนบ่หนักแน่น บ่ใจ๊สติปัญญา พิจารณาหื้อถ่องแท้ เงินอยู่ในธนาคารก็ไปเบิก แล้วก็เอาไปร่วมทุนกับคนอื่น ด้วยความหวังว่าจะได้เงินนักขึ้น แล้วก็หันคนอื่นบอกต่ออย่างอี้เป๋นต้น คนตี้ฮู้จักบอกต่อว่าเป๋นคนดีแต๊ เป๋นคนตี้น่าเจื้อถือ ออกสื่อตังหลายนะ ได้ทำสิ่งตี้เป๋นคุณเป๋นประโยชน์ต่อแผ่นดิน ก็เลยเจื้อถือ เมื่อเจื้อถือแล้ว เมินๆ ไป สิ่งตี้เกยได้ก็บ่ได้ บางผู้บางคนก็ก่ำลังเอาไปร่วมหุ้นกับเปิ้น แล้วก็ยังบ่ได้ทุนคืนสักอย่าง ก็ปรากฏว่าเปิ้นได้ประกาศออกมาว่าบุคคลคนนี้เป๋นคนตี้บ่มีความจริงใจ๋ บ่มีสัจจะ เป๋นคนโกหกหลอกลวง ก็มีความตุ๊กข์ใจ๋ อันนี้ส่วนนึ่งเกิดจากความบ่มีสติปัญญา เป๋นคนเสพข่าว เป๋นแบบบ่มีความฮู้ตี้แต๊จริง แล้วก็ไปเจื้อคนอื่น หวังสิ่งนึ่งก็คือบ่มีสติปัญญา อันตี้สองก็คือเกิดจากความโลภของตั๋วเอง เงินมีปอจะใจ๊จ่ายอยู่แล้ว มีอยู่แล้ว ปอใจ๊ปอจ่ายอยู่แล้ว แต่เกิดจากความโลภตี้อยากจะได้นักกว่านั้น ประก๋านตี้สอง เป๋นคนเจื้อง่าย เป๋นคนบ่มีสติปัญญา ไปเจื้อคนอื่น อันนี้ก็เพราะว่าเป๋นคนตี้เจื้อคนง่าย แล้วก็เกิดจากความโลภของเจ้าของเงิน ตี้เอาเงินไปร่วมลงทุนกับบุคคลคนอื่น ส่วนบุคคลตี้มีเจตนาบ่บริสุทธิ์ ตั๋วเองเป๋นคนตี้บ่มีปื้นฐานตี้เป๋นคนดีมาก่อน เป๋นคน เรียกว่ามีปื้นฐานทางด้านก๋านศึกษาก็บ่ดี ทางด้านคุณธรรมก็บ่ดี ฐานชีวิตบ่ดี แต่อยากจะยกต๋นหื้อเป๋นคนดีเหมือนกับคนอื่น อยากจะยกต๋นหื้อเป๋นคนมีจื้อเสียง สร้างความน่าเชื่อถือในสังคม ก็ทำทุกสิ่งทุกอย่าง ทำจาใดจะหื้อคนอื่นไว้เนื้อเจื้อใจ๋ หื้อตั๋วเองว่าเป๋นคนมั่งคนมี เป๋นคนดี ก็ได้ไปประกาศต๋น ได้ไปทำตั๋วต๋นหื้อใกล้ชิดกับสถาบัน กับองค์กรตี้คนตังหลายน่าเจื้อถือ เมื่อปรากฏออกสื่อ เป๋นตี้น่าเจื้อถือแล้ว กำอู้กำจ๋าทุกสิ่งทุกอย่าง ก็เป๋นก๋านรับประกั๋นโดยปริยายว่าบุคคลคนนี้เป๋นคนดี เมื่อเป๋นลักษณะแบบนี้แล้ว ก็ทำหื้อคนตังหลายก็ไว้เนื้อเจื้อใจ๋ตนเอง แล้วก็สามารถทำ เรียกว่าประกาศหื้อคนตังหลายได้ฮู้ว่าตั๋วเองเป๋นคนจริง เป๋นคนแต๊ เป๋นคนดี ก็สามารถตี้จะระดมทุนทรัพย์สมบัติจากกระเป๋าคนอื่น มาเป๋นตั๋วเอง มาเป๋นของตั๋วเองได้ โดยก๋านทำกลเม็ดเด็ดพร้าย ทำสร้างความน่าเจื้อถือ เอาเงินคนนั้นไปหื้อคนนี้ เอาเงินคนนี้ไปหื้อคนนั้น เมื่อเป๋นลักษณะแบบนี้แล้วก็ก่อหื้อเกิดความน่าเจื้อถือขึ้น และต๋อนสุดท้าย ความบ่ดีก็คือความบ่ดี คนโกหกก็คือโกหก จะปกปิดจาใด มันก็เป๋นสัจธรรมว่า ก็จะประกาศหื้อคนตังหลายได้ฮู้ความจริงของตั๋วเอง บ่วันนี้ก็วันพูก เมื่อความจริงมันปรากฏออกมา ก็สร้างความเสียหายหื้อกับคนตังหลาย โดยเฉพาะคนตี้บ่มีสติปัญญาตี้จะพิจารณาอย่างแท้จริง และคนตี้มีความโลภ เมื่อเป๋นลักษณะแบบนี้แล้วก็เกิดความเสียหายได้ ศรัทธาญาติโยมต้องพินิจพิจารณาหื้อดีๆ เน่อ ในสิ่งตังหลายตี้เกิดขึ้น ในช่วงสุดท้ายของรายการนี้ อาตมาภาพก็ขอนำรายการจากท่านสาธุชนไปก่อน ไว้โอกาสหน้าเฮาได้มาปะกั๋นแหมเน่อ ขอเจริญพร ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนา FM 104.5 เมกะเฮิรตซ์